कार सुप्रभात आपुनि चाय आछे न्यूज 18 অসম নর্থ ইষ্ট এয়া গুড মর্নিং 18 মই জয়ন্ত মাধব গোস্বামী আৰু প্ৰথমে জনাও ৰাজ্যৰ ৰাজনীতিৰ গুৰুত্বপূৰ্ণ খবৰ কংগ্ৰেছ ত্যাগ কৰিব প্ৰাক্তন মন্ত্ৰী বিস্মিতা গগৈ কংগ্ৰেছ ত্যাগ কৰি বিজেপিৰ যোগদানৰ সম্ভাৱনা আনুষ্ঠানিকভাৱে কংগ্ৰেছ ত্যাগ কৰিবলৈ ওলাইছে অংকিতা দত্তয়ো কংগ্ৰেছ এৰি বিজেপিলৈ যাব অংকিতা 28 জানুৱাৰীত বিজেপিৰ যোগদানৰ পূৰ্ণ সম্ভাৱনা দুয়োগৰাকী নেত্ৰীৰ ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাৰ সময়তো নিষ্ক্ৰিয় আছিল বিস্মিতা গগৈ উল্লেখযোগ্য যে ভারত জোড়ো ন্যায় যাত্রার সময়ত শিবসাগরের আমগুড়িত রাজনৈতিক ন্যায় বিচারী রাহুল গান্ধীর সাক্ষাতের বাবে প্রতিবাদ করেছিল যুব কংগ্রেসের প্রাক্তন সভানেত্রী অঙ্কিতা দত্তয় রাহুল গান্ধীর বাবে অপেক্ষা করে বিমুখ হয়েছিল অঙ্কিতা দত্ত আর তার পিছতে এই সিদ্ধান্ত বিজেপিত যোগদান করব অঙ্কিতা দত্তয় প্রাক্তন কংগ্রেসের মন্ত্রী অঞ্জন দত্তর কন্যা তথা যুব কংগ্রেসের প্রাক্তন সভানেত্রী অঙ্কিতা দত্তয় বিজেপিত যোগদান করিব আনুষ্ঠানিকভাবে আর তার লগতে প্রাক্তন মন্ত্রী বিস্মিতা গগৈও কংগ্রেস ত্যাগ করে বিজেপিত যোগদান করব 24 নির্বাচনের পূর্বে কংগ্রেসের বাবে এয়া মুখ্য আঘাত আনুষ্ঠানিকভাবে কংগ্রেস ত্যাগ করব বিস্মিতা গগৈ আর অঙ্কিতা দত্তয় কংগ্রেস এরি বিজেপিত যোগদান করব দুইগী নেত্রী 28 জানুয়ারীত বিজেপিত যোগদানের পূর্ণ সম্ভাবনা দুইগী নেত্রী রাহুল গান্ধীর ন্যায় যাত্রার সময়ত ব্যতিক্রমে প্রতিবাদ সাব্যস্ত করে সংবাদ শিরোনাম দখল করেছিল অঙ্কিতা দত্তয় অঙ্কিতা দত্তয় নিজের স্থিতির কথা উল্লেখ করেছিল মনে প্রাণে তেও কংগ্রেসী হয়ে থাকিব কিন্তু তেও ন্যায় লাগিব আর কেইবাটাও দাবিরে প্রতিবাদী কার্যসূচী রূপায়ণ করে রাহুল গান্ধীক সাক্ষাতের বাবে চেষ্টা চলাইছিল কিন্তু ব্যর্থ হয়েছিল আর তার পিছতে এই সিদ্ধান্ত অঙ্কিতা দত্তয় সমান্তরালক বিস্মিতা গগৈ নীরব হয়ে আছিল রাহুল গান্ধীর ন্যায় যাত্রার সময়ত আর দুইগী কংগ্রেস নেত্রী এটা বিজেপিত যোগদান করবর সাজু হয়েছে 28 জানুয়ারি অর্থাৎ কাইলৈ বিজেপিত যোগদানের সম্ভাবনা আছে আমি সবিশেষ খবর লাভ করবর যোগাযোগ স্থাপন করছো আমার সতীর্থ সাংবাদিক বলেন ভট্টাচার্যর সঙ্গে বলেন রাজ্য রাজনীতির ডর খবর প্রাক্তন মন্ত্রী বিস্মিতা গগৈ কংগ্রেসের বিজেপিত যোগদান করব আর অঙ্কিতা দত্তয়ও কংগ্রেস এরি আনুষ্ঠানিকভাবে বিজেপিত যোগদান করার খবর নিশ্চয়কৈ জয়ন্ত অত্যন্ত গুরুত্বপূর্ণ খবর এই মুহূর্তে রাজ্যের রাজনীতির বাবে কারণ দুগৰাকী যদি চা হয় প্রভাবশালী আসলে বিস্মিতা গগৈ খুমটাই সমষ্টির প্রাক্তন বিধায়ক তথা প্রাক্তন মন্ত্রী আর একদরে যদি চা হয় যুব প্রজন্মর ক্ষেত্র বা কংগ্রেসের ইউথ কংগ্রেসের ক্ষেত্রতেই হোক বিশেষ একটা প্রভাব বিস্তার করে থাকা অঙ্কিতা দত্ত যদিও বা সঘনে দুইগৰাকী নেত্রীর বিষয়ে আসলে বাতরি প্রকাশ হয়ে আসছিল যে তেখেতসকলে বিজেপিত যোগদান করিব আর সেই রাহুল গান্ধীর ভারতজোড়ো ন্যায় যাত্রা সমাপনের ঠিক পিছতে তেখেতসকলের 28 তারিখ অর্থাৎ দেওবার দিন স্থির করা হয়েছে যে রাজ্যিক তেখেতসকলে বিজেপিত যোগদান করিব আর তার কারণেই তেখেতসকলে কংগ্রেস ত্যাগ করার ইতিমধ্যে সিদ্ধান্ত গ্রহণ করেছে রাজ্যিক বিজেপির ফালৰ পৰা লাভ করা এক সূত্রৰ পৰা লাভ করা এক খবর অনুসরি তেখেতসকলে 28 তারিখের দিনাখনে বলেন যদি আমি বিস্মিতা গগৈর কথা কো ঘুনুক ঘানাক কই দীর্ঘদিনের পর এই খবর উলাই আছিল যে বিস্মিতায়ও বিজেপিত যোগদান করিব কংগ্রেস এরিব আর এই খবরের কিমান নিশ্চয়তা আছে কিমান নিশ্চিত যে বিস্মিতা গগৈ সচাকৈ এইবার কংগ্রেস এরিবলৈ সাজু হয়েছে নিশ্চয়কৈ সেই খবরটো যেন্ত আহিছে যে তেখেতসকলে ভারতজোড়ো ন্যায় যাত্রার ঠিক পিছতে অর্থাৎ 28 তারিখে রাজ্যিক বিজেপিত যোগদান করিব আর গেরুয়া বখন পিন্ধিবলৈ সাজু হয়েছে আর কিয়নো যদি চোৱা হয় তেতিয়াহলে বিশেষভাবে এই যাত্রার সময়তে সম্ভাৱনা প্রত্যক্ষ করা হয়েছিল যে যোগাযোগত থকা আসলে পূর্বতে সেইসমূহ বাতৰি পরিবেশন করা হয়েছিল যে এই নেত্রী দুগৰাকী নেত্রী আসলে যোগাযোগত আছিল যিকোনো মুহূর্তে হয়তো যোগদান করিব পারে বিজেপি সেই কথাখিনি চর্চা হয়ে আহিছিল কিন্তু অবশেষত সেই কথাখিনি প্রায় নিশ্চিত দিকে আগবাড়িছে সেই ধরনের আসলে সমাধান সূত্র ওলাইছে আর যার কারণে তেখেতসকলে এটা 28 তারিখের দিনটি নির্ধারণ করা হয়েছে কিন্তু এটা প্রশ্ন হয়েছে যে এই লোকসভা নির্বাচনের প্রাক মুহূর্তত এইদরে আসলে যদি চা হয় এফালে কুমটাই সমষ্টির প্রাক্তন বিধায়িকা আর আনফালে যদি চা হয় যে অঙ্কিতা দত্ত যে এই এইবার সমষ্টি নির্ধারণের ফলস্বরূপে সমষ্টি কর্তন হয়েছিল অঙ্কিতা প্রাক্তন মন্ত্রী অঞ্জন দত্তর জিয়রী গতিকে তেখেত দুইটা সমষ্টির ক্ষেত্রত কিছু সেই আসলে এটা প্রভাব বিস্তার করে থাকিব পড়া দুগৰাকী আসলে নেত্রী গতিকে তেনে অবস্থাত এই লোকসভা নির্বাচনের বাকমূলত দুইগৰাকী নেত্রী স্বাভাবিকতে দুইগৰাকী প্রভাবশালী কংগ্রেসের নেত্রী আছিল কিন্তু এতিয়া দুয়োগৰাকীয়ে কংগ্রেস ত্যাগ করবলৈ সাজু হয়েছে বিজেপিত যোগদান করব কিন্তু বলেন যদি চা হয় বিজেপির সভাপতিগৰাকী রাজ্যিক সভাপতির পর আরম্ভ করে মুখ্যমন্ত্রীলৈ কৈ আহিছে যে
বিজেপিত এতিয়া খালি নাই, বিজেপি দুয়ার বন্ধ, কিন্তু নিঃশর্তভাবে কোনোবা আহিব বিচাৰিলে আহিব পাৰে, তেনেকুৱা ধৰণৰ মন্তব্য কৰিছে বিগত সময়ছোৱাত। সেই কথাখিনি যদিও কোৱা হয়, কিন্তু নির্বাচনের প্রাক মুহূর্তে আসলে কিছুমান দলীয়ভাবে দেখিলে কোৱা হয় যে দলটো উত্থানের ক্ষেত্রে করবাত নহয়, করবাত যদি আঘাত পাইছে তেনে অবস্থা সেই দলটো পুনর্বার আগবাই লৈ যোৱাৰ ক্ষেত্রত তেখেতসকলে যেনেকুৱা ধরনের আসলে রণনীতিবোৰ প্রস্তুত করা হয়, আসলে এটা প্রকার কোব দলীয়ভাবে এটা কৌশল এই ধরনের থাকে, আর সেই ধরনের হয়তো এই সকল নেত্রিক বা এই সকল তেখেতসকলক যোগদানের পর্বটো সেই ধরনের লক্ষ্য করা হয়েছে। কারণ ভারতজোড়ো ন্যায় যাত্রার ক্ষেত্রে করবাত যদি রাজ্যিক বিজেপি যদি কবার আঘাত পাইছে, কিন্তু সেই আঘাতখিন যদি এই যোগদান পর্বই পুনর্বার সম্পূর্ণ করব পারি, আসলে সেই ধরনের পরিকল্পনা যুগুত করে রখা হয়। আপনি যদি মন করে দেখবলে পাব যে শেহতীয়া রাহুল গান্ধী যাত্রার সময় দেখিল দুগী নেত্রী এনেকা ধরনের প্রক্রিয়াটা দেখবলে পাওয়া হওয়া নাছিল, বিপরীতে অঙ্কিতা দত্তই প্রতিবাদে সাব্যস্ত করেছিল। অর্থাৎ তেখেতসকলের যোগদানে বা তেখেতসকলের বিজেপি গমনটো প্রায় সুগম হয়ে আসছে, অর্থাৎ কথা বতরা শেষ প্রায় সম্ভব হয়ে আসছিল। এই ক্ষেত্রে বলেন আসলতে রাহুল গান্ধী ন্যায় যাত্রাত যে ধরনের ন্যায় যুদ্ধ অঙ্কিতা দত্তই করা পরিলক্ষিত হল, তেতিয়া কিন্তু কংগ্রেসের শীর্ষ নেতা সকলে দেবব্রত শইকীয়ার পর আরম্ভ করে রানা গোস্বামীলৈ সকলে প্রতিক্রিয়া প্রকাশ করে কৈছিল যে অঙ্কিতা দত্তক বিজেপিয়ে স্পন্সর করেছে, বিজেপির শ্রুতলিপিত এনেকা ধরনের কাণ্ড করার কথা অভিযোগ আনিছিল অঙ্কিতা দত্তর বিরুদ্ধে, আর তারপর রাহুল গান্ধীর সাক্ষাৎও নাপালে অঙ্কিতা দত্তই, আর তারপর এয়া বিজেপি আহিবলে ওলাইছে। সেই কথাখিনিকে আসলে এই মুহূর্তে গুরুত্বপূর্ণ হয়ে পড়েছে, কারণ হয়তো দলীয়ভাবে সেই কথাখিনি অবগত আসলে, কিন্তু কিদরে আসলে সৈমান করব পারে কংগ্রেসে সেই বিষয়টা আসলে কিমান দূর প্রদেশ কংগ্রেসের সভাপতিগী চেষ্টা চলাইছিল তার উপরও বহুখিনি নির্ভর করব। কিন্তু এই এই দুগী নেত্রীর এই লোকসভা নির্বাচনের প্রাক মুহূর্তে বিজেপির গমন যাত্রায় স্বাভাবিকতে দলটুক যে বহুখিনি আঘাত করব সেই কথা নিশ্চিত। লগতে এই কথাও জানাব পারি যে জনতা যে 28 তারিখের যে রাজ্যিক বিজেপির কার্যসূচী হব সেয়া এক বৃহৎ কার্যসূচী হব, তাত কেবাগৰাকীও এই ধরনের কংগ্রেস নেত্রী যোগদানের লগতে সমান্তরালভাবে প্রাক্তন আসুরেতাও যোগদান করার খবর আহিছে। গতিকে এক প্রকার কোয়ার ধরনের যে আসলে করবাত নহয় করবাত দলটো সম্পূর্ণ করে আরো কোনো আগবাই লৈ যোৱাৰ ক্ষেত্রে রাজ্যিক বিজেপি এটা এক প্রকার তেখেতসকলে ব্যবস্থা লৈছে আর সেই ধরনের তেখেতসকলে আগবাইছে। কিন্তু কথা হয়েছে যে আসলে কংগ্রেসের যদি কোৱা হয় যে বিজেপি সময় সময় কৈ আহিছে আপুনি কোৱা ধরনের যে তেখেতসকলের দলক স্থান দিবলৈ এতিয়া খালি নাই, তথাপি সেই সকলক কিন্তু তেখেতসকলে যোগদান করাই আছে, অর্থাৎ এই কথাটো সূচাইছে যে কিমান দূর আসলে বিজেপির এই ধরনের আগমনের পিছতে দলটুক আসলে কংগ্রেসক কি ধরনের ক্ষতি করব পারে, কেনেকৈ আসলে দলটোর মানুষের মাজের পর পুনর্বার আঁতরে মানুষ জনবিন্যাসের পর কি ধরনের আসলে আঁতরা নিব পারে সেই বিষয়টোত আসলে অধিকভাবে মনোনিবেশ করেছে, আর সেই ধরনের আসলে প্রতিটি সমষ্টি বলেন খালি নাই বলে কোৱাৰ পিছত এতিয়া বিজেপিত কেনেকুৱা ধরনের স্থান দিয়া হব এই দুইগৰাকী শক্তিশালী কংগ্রেসী নেত্রীক, এয়াও এটা গুরুত্বপূর্ণ প্রশ্ন। নিশ্চয়কৈ যদি অঙ্কিতা দত্তর ক্ষেত্রে চা হয় আমগুড়ি সমষ্টি ইতিমধ্যে কর্তন হয়েছে, আর বিস্মিতা গগৈর ক্ষেত্রে যদি চা হয় তেতিয়াহলে দেখব পাব যে কুমটা সমষ্টি বর্তমান মীনা হাজরা শইকীয়া আছে সেই স্থানত, আর তেনে অবস্থা কি যদিও বা দেখবলে পাওয়া যে মীনা শইকীয়া সময় সময় আসলে সরকারের বিরুদ্ধে কৌ প্রতিবাদত দেখবলে পাওয়া হয়, বিভিন্ন ধরনের সক্রিয়তা মন্তব্য প্রকাশ করা হয়, গতিকে তার স্থানত আসলে মৃণাল স্থানতেই আসলে বিস্মিতা গগৈক পুনর্বার 26 আশা করব পৰা হব নেকি, এই দিকটো নিশ্চিতভাবে দলীয়ভাবে কিমান দূর তেখেতসকল চর্চা করেছে সেই দিকটাও লক্ষণীয় হব। কিন্তু যেহেতুকে আমগুড়ি সমষ্টি কর্তন হয়েছে, আমগুড়ি সমষ্টি কর্তন হওয়ার পিছত অঙ্কিতার ভবিষ্যৎ কি হব, রাজনৈতিক ভবিষ্যতের ক্ষেত্রে কি ধরনের অঙ্ক করেছে সেয়াও লক্ষণীয় হব, কারণ দেখবলে পাওয়া হয় বিশেষকৈ উজনি অসমের ক্ষেত্রে যদি চাওয়া হয় সমষ্টি নির্ধারণ প্রক্রিয়ায় যথেষ্টখিনি সমষ্টি খাল নদী ঘটাইছে, আর সেই সালনী ঘটাই ভবিষ্যৎ দিনত হয়তো শিবসাগর সমষ্টিতে পুনর্বার প্রজেক্ট করিব পৰা হয় নেকি সেই দিকটো ইয়াত চোৱা চিতা হব। কিন্তু কি ধরনের অঙ্কত এতিয়া দুগৰাকী লোকসভার টিকটরও কিবা অঙ্ক থাকিব পাৰে নেকি বিস্মিতা গগৈক লৈ বলেন, ইয়াৰ পূৰ্বে এনেকুৱা ধৰণৰ চৰ্চা পোহৰলৈ আহিছিল। নিশ্চয়কৈ সেই কথাখিনি এই মুহূৰ্তত লক্ষণীয় হৈ ৰৈছে, কাৰণ আজির তারিখত কোনো নেত্রী বা কোনো কর্মকর্তা তেখেতসকলে সেই পর্যায়ত সৈমান করে দল যোগদান করাব পারে নেকি সেই কথাটো আসলে এই মুহূর্তে স্পষ্ট করব নোৱাৰে, কারণ প্রতিটি সমষ্টির ক্ষেত্রে বহু কেগারী জ্যেষ্ঠ নেতা নেত্রী ইতিমধ্যে আছে, আর তার স্থানত লোকসভা নির্বাচনের মাত্র ডেৰমাহ দুমাহর পূর্বে যোগদান করা সেই সকল প্রার্থীকে তেখেতসকলে প্রার্থী টিকটরও ক্ষেত্রে আগবাব নেকি সেই কথাটো এই মুহূর্তে স্পষ্ট করব নোৱাৰে। কিন্তু হয়তো
এটা যে ইয়াত সমীকরণ থাকিব কিন্তু সমষ্টিৰ ক্ষেত্ৰত ইয়াত সমীকৰণ থাকিব বা যিগৰাকী বৰ্তমানৰ বিধায়ক সেইগৰাকী বিধায়কৰ ক্ষেত্ৰত যি ধৰণৰ আচলতে লিখিবলৈ পোৱা হয় সময়ে সময়ে খুব প্ৰতিবাদ থাকে হয়তো বিস্মিতা গগৈ যোগদানে হয়তো সেইগৰাকী বিধায়কক কিন্তু যথেষ্টখিনি প্ৰভাৱিতও কৰিব বলেন যদি চোৱা হয় ৰাজনীতিত অসম্ভৱ বুলিবলৈ একো নাই সেয়াই যেন প্ৰতিফলিত হৈছে বিগত নিৰ্বাচন সমূহতো আমি দেখিবলৈ পাইছিলোঁ সেয়া লাগিলে বিত্তমন্ত্রী অজন্তা নেওগৰ ক্ষেত্ৰতে হওক কোনেও ভবা নাছিল যে অজন্তা নেওগে কংগ্ৰেছৰ বিজেপিত আহিব কিন্তু বাস্তৱ ক্ষেত্ৰত সেয়াই দেখিবলৈ পোৱা হল বিজেপিৰ পৰা তেওঁ জয়ী হল ঠিক তেনেদৰে অংকিতা দত্তয়ো নিজৰ স্থিতি দৃঢ়তাৰে প্ৰকাশ কৰিছিল যে পিতৃৰ যি সপোন সেই সপোন পূৰণ কৰিব হাৰে হিমজু এগৰাকী কংগ্ৰেছীৰ কন্যা তেওঁ অঞ্জন দত্তৰ কন্যা গতিকে কংগ্ৰেছ তেওঁক কেতিয়াও ত্যাগ নকৰে এনেকুৱা ধৰণৰ কঠোৰ স্থিতি লোৱাৰ পিছত এনেকুৱা এটা সিদ্ধান্ত আচলতে ৰাজনীতিৰ ক্ষেত্ৰত প্ৰতিটো আচলতে বাক্যই আচলতে সম্ভৱ হৈ উঠে সময়ত আমি যদি ৰূপজ্যোতি কুৰ্মীৰ ক্ষেত্ৰতে চাওঁ যে বহু সময়ত তাৰ আগতেও চৰকাৰ পক্ষ বা ৰাজ্য মুখ্যমন্ত্ৰীগৰাকীয়ে আচলতে বিভিন্ন ধৰণৰ কথা উল্লেখ কৰিছিলে কিন্তু তাৰপিছত যেতিয়াই আচলতে যোগদান কৰিলে তেতিয়াই আচলতে দলটোৰ যিখিনি ভুল গুটি স্থাপনৰ পৰা আগুৱাই দিবলৈ সক্ষম হ'ল একেদৰে অংকীয়ানন্দ নিপুৰগৈ নিজৰ স্থিতিত অটল আছিলে বা নিজে সেই ধৰণৰ বাক্যবান তেখেতসকলে কৰি আহিছিলে কিন্তু এতিয়া যিখিনি খবৰ আহিছে সেই খবৰ অনুসৰি তেখেতসকলে ইংগিত প্ৰকাশ কৰিছে যে হয়তো আজি দিনৰ ভাগত সেয়া তেখেতসকলে নিজে মুখ খুলিব কাৰণ এই মুহূৰ্তত আনুষ্ঠানিকভাৱে তেখেতসকলে মুখ খোলা নাই যদিও কি ধৰণৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰে কেনেদৰে মুখ খোলে এই খবৰ সন্দৰ্ভত সেয়া অত্যন্ত লক্ষণীয় হ'ব আমি প্ৰতিটো আপডেট দি যাম বলেন আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ এইখিনি মুহূৰ্তত আপুনি দৃষ্টি ৰাখিব সমগ্ৰ বিষয়টোৰ ওপৰত আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক জনাই যাম ৰাজ্যৰ ৰাজনীতিৰ এই গুৰুত্বপূৰ্ণ ডেভেলপমেণ্ট সন্দৰ্ভত প্ৰতিটো আপডেট আৰু ইফালে শীঘ্ৰেই বিজেপিত যোগদান কৰিব আছুৰ প্ৰাক্তন সভাপতি দীপাংকৰ কুমাৰ নাথ আৰু প্ৰাক্তন আছুৰ নেতা প্ৰকাশ দাসে ইতিমধ্যে গেৰুৱা বহন পিন্ধিবৰ বাবে সাজু হৈছে দুয়োগৰাকী নেতা এই দুয়োগৰাকী নেতাৰ সৈতে বিজেপিত যোগদান কৰিব কেইবাজনো আছু নেতা কৰ্মীয়ে উল্লেখযোগ্য যে বিগত বৰ্ষত দীপাংকৰ নাথে আছুৰ পৰা পদত্যাগ কৰাৰ বিপৰীতে কিছুদিন পূৰ্বে আছুৰ পৰা পদত্যাগ কৰিছিল প্ৰাক্তন উপদেষ্টা প্ৰকাশ দাসে এতিয়া দুয়োগৰাকী নেতাই বিজেপিত যোগদান কৰিবৰ বাবে সাজু হৈছে দীপাংকৰ কুমাৰ নাথ আছুৰ প্ৰাক্তন সভাপতি আৰু আছু নেতা প্ৰকাশ দাসে বিজেপিত যোগদান কৰিব দুয়োগৰাকী নেতাৰ সৈতে আন কেইবাগৰাকীও আছু নেতা কৰ্মীয়ে যোগদান কৰিব বিজেপিত বিগত বৰ্ষত দীপাংকৰ নাথে আছুৰ পৰা পদত্যাগ গ্ৰহণ কৰিছিল আৰু কিছুদিন পূৰ্বে আছুৰ পৰা পদত্যাগ লৈছিল প্ৰাক্তন উপদেষ্টা প্ৰকাশ দাসে এটা ব্ৰেকিং নিউজ গুৱাহাটীত বীৰ লাচিত সেনাৰ ছজন সদস্যক গ্ৰেপ্তাৰ কৰা হৈছে কামৰূপ জিলা সমিতিৰ মুখ্য সচিব বিকাশ বৰুৱাক এজন বিহাৰী সম্প্ৰদায় লোকক আক্ৰমণৰ অভিযোগত গ্ৰেপ্তাৰ জালুকবাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে আটাইকেইজনক পুনৰ বিতৰ্কত বীৰ লাচিত সেনা গুৱাহাটীত বীৰ লাচিত সেনাৰ ছজনক গ্ৰেপ্তাৰ কৰা হৈছে কামৰূপ জিলা সমিতিৰ মুখ্য সচিব বিকাশ বৰুৱাক এজন বিহাৰী সম্প্ৰদায় লোকক আক্ৰমণ কৰাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে আটাইকেইজনক জালুকবাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে আটাইকেইজন অভিযুক্তক বিক্ৰান্ত কলিতা এজনৰ নাম বীৰ লাচিত সেনাৰ এই ছয়জনক গ্ৰেপ্তাৰ কৰা হৈছে তপন কুমাৰ শৰ্মা কামৰূপ জিলা সমিতিৰ মুখ্য সচিব বিকাশ বৰুৱা এজন বিহাৰী সম্প্ৰদায় লোকক আক্ৰমণৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে মতিউৰ ৰহমান আটাইকেইজনৰ আলোকচিত্ৰ আৰু পৰিচয় এইখিনি মুহূৰ্তত আমি জনাইছোঁ বিক্ৰান্ত কলিতা বিকাশ বৰুৱা মতিউৰ ৰহমান ছজনক গ্ৰেপ্তাৰ কৰি বৰ্তমান জেৰা চলাই থকা হৈছে পথ দুৰ্ঘটনা কেন্দ্ৰ কৰি নিশা মহানগৰীৰ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ নালাপাৰাত সৃষ্টি হ'ল এক উত্তপ্ত পৰিস্থিতিৰ তীব্ৰবেগী বাহনৰ খুন্দাত থিতাতে নিহত হ'ল এজন লোক আৰক্ষীৰ বাহনৰ খুন্দাত লোকজনৰ মৃত্যু হোৱাৰ অভিযোগ তুলি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে স্থানীয় ৰাইজে শ্ৰী বালাজী ৰোড লাইন্সত কৰ্মৰত লোকজনে নিশা কৰ্ম সমাপন কৰি ঘৰলৈ উভতি যোৱাৰ সময়তে ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰিবলৈ লওঁতে গাড়ীখনৰ খুন্দাত থিতাতে মৃত্যু হয় মৰণোত্তৰ পৰীক্ষাৰ বাবে নিশাই গুৱাহাটী চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰা হয় লোকজনৰ মৃতদেহ
পথ দুর্ঘটনা কেন্দ্র করে 27 নম্বর রাষ্ট্রীয় ঘাইপথত নিশা এক উত্তপ্ত পরিস্থিতির সৃষ্টি হল। তীব্রবেগী বাহনের খুন্দাত থিতাতে মৃত্যু হল এজন লোকের। আরক্ষীর বাহনে খুন্দিওয়ার অভিযোগ উত্থাপন করে স্থানীয় রাইজে, আর তার পিছতে এনে এক উত্তপ্ত পরিস্থিতির সৃষ্টি হয়। শ্রী বালাজী রোড লাইন্সত কর্মরত লোকজনে নিশা কর্ম সমাপন করে ঘরলৈ উভতি যাওয়ার সময় রাষ্ট্রীয় ঘাইপথ অতিক্রম করবলৈ লওঁতে গাড়িখনের খুন্দাত থিতাতে মৃত্যু হয়। মরণোত্তর পরীক্ষার বাবে নিশায় গুয়াহাটী চিকিৎসা মহাবিদ্যালয়লৈ প্রেরণ করা হয় লোকজনের মৃতদেহ, কিন্তু মৃত লোকজনের পরিচয় এতিয়াও জানিব পৰা হোৱা নাই। से वो आदमी अपना घर के तरफ जा रहा था, इसके बाद वो उसी जगह गाड़ी आया था, गाड़ी बार करके कौन की गई खुंडे से कंपनी वो हम देखा नहीं, बताया सब कि वो गाड़ी उसको मारा है, तो हम लोग भी दौड़ के दौड़, अब पुलिस का था नहीं, हम देखा नहीं, लेकिन सब बता रहा था पुलिस गाड़ी है किसका है, हम देखा नहीं, तो हम लोग भी दौड़ कर देखा, तो वही बोला कि वो गाड़ी मार दिया था, काम कर रहा था অর্জুন মঙ্গলদৈত বনভোজলৈ যোৱা দলক আক্রমণ। দুর্বৃত্তর মারপিটত গুরুতরভাবে আহত বহুজন। এগারোজনীয় বনভোজকারী দলক আক্রমণ করে দুর্বৃত্তই। প্রায় বিশজনীয় দলে আক্রমণ করিলে বনভোজকারীক। দা লাঠি জং লৈ বনভোজকারী দলক মারপিট। ভাঙি চুরমার করিলে বনভোজকারীর বাহন। মোয়ামারির 40 নম্বরত এই মারপিটর ঘটনা সংঘটিত হল। এয়া মঙ্গলদৈত দৃশ্য। বনভোজ খাবলৈ যোৱা এটা দলৰ ওপৰত আক্ৰমণ কৰা হল। দুৰ্বৃত্তৰ মারপিটত গুৰুতৰভাৱে আহত হল বহুজন। এঘাৰজনীয়া বনভোজকাৰী দলক আক্ৰমণ কৰে দুৰ্বৃত্তই। প্ৰায় বিশজনীয়া দলে আক্ৰমণ কৰিলে বনভোজকাৰী দলটোক। দা লাঠি জুং লৈ ওলাই আহিছিল বিশজনীয়া দলটো। ভাঙি চুৰমাৰ কৰিলে বনভোজকাৰীৰ বাহনখন। মোৱামাৰীৰ 40 নম্বৰত এই মারপিটৰ ঘটনা সংঘটিত হল, কিন্তু কি কাৰণত বনভোজকাৰী দলক বিশজনীয়া দুৰ্বৃত্তৰ দলে আক্ৰমণ কৰিলে সেয়া অৱশ্যে এতিয়াও স্পষ্টকৈ জানিব পৰা হোৱা নাই। বহুকেইজন বনভোজকাৰী আহত হৈছে দুৰ্বৃত্তৰ আক্ৰমণত। আজি আমি বনভোজ খাবলৈ আমি এঘাৰজন লগৰ ল'ৰা আমি নামি 40 নম্বৰ আপোনাৰ মোৱামাৰী শান্তিপুৰৰ পৰা মোৱামাৰীলৈ গৈছিলোঁ। আমি খোৱা লোৱা ধুনীয়াকৈ কৰি পেলাই কমপ্লিট কৰি পেলাই বাচন বাচন ধুম আৰু। ধোৱাৰ পিছতে আমাৰ তেখেতে কেইজনমান ল'ৰা হঠাৎ জংঘলৰ ভিতৰৰ পৰা ওলাই আহিল, চুৰি অস্ত্ৰৰে দুই তিনিজনক আঘাত কৰিলে। আঘাত পাতত মই বচাবলৈ চেষ্টা কৰোঁতে মুখত দুই এটা ঘোচা মাৰোঁতে আমি গোটেই পলাবলৈ লগালোঁ জেগাৰ পৰা। আঘাত সঞ্জীৱ নাথ, ৰূপম শইকীয়া, আশীষ শৰ্মা, সুশান্ত দাস, তেখেতে ৰূপম শই তেখেতে আমাৰ 4-5 জন ল'ৰাক অলৰেডি আঘাত হৈছে, আৰু বাকী ল'ৰা আমাৰ 3-4 জন আমি গাড়ীত আমাৰ তেৰে চুৰি সৰু সৰু ডেকা লৈছে, ডেকা লৈ পেলাই আক্ৰমণ কৰিছে। ক'ব নোৱাৰোঁ, তেখেতে হঠাৎ ওলাই আহিল, দুই তিনিজন ল'ৰা প্ৰথম পূৰা বেয়া বেয়া ভাষা কৈ পেলাই ধুনীয়া আহি পেলাই কথা পতা নাই, আমাৰ গোটেই ল'ৰাক খেদা খেদি লগাল, লগাই পেলাই একদম মাৰপিট। আমাৰ ধান পতাকা দেখা পাইছিল তেখেতে, পতাকাটো দেখা পাই তেহেঁতৰ মানে কাজিয়াটো মানে ৰামৰ পতাকা, সেই ৰামৰ পতাকা দেখা পাই তেহেঁতে জংঘলৰ পৰা ওলাই আহিল হঠাৎ। আমি গমে নাই, সন্ধিয়া প্ৰায় 4-15 বজাত তেখেতে ওলাই আহিল। গুড মর্নিং 18ত আমি খবরের ধারা অব্যাহত রাখিম। সময় হয়েছে একটা বাণিজ্যিক বিরতির। ভারতের গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান। স্ট্রং মানে মাইথন স্টিল। কৰিব পাৰে আপোনালোকৰ মন্তব্য আমাৰ কাৰণে চালিকা শক্তি। কেৱল ৰাজনৈতিক নিউজেই নহয়, দেশ বিশ্ব ৰাজ্যৰ সকলো খা খবৰৰ কাৰণে চাই থাকিব নিউজ 18 অসম নৰ্থ ইষ্ট। ধন্যবাদ। অসমীয়া জাতীয় অস্তিত্ব আৰু স্বাভিমানৰ বাবে নিজক উৎসৰ্গিত কৰা এক সংগ্ৰামী সত্তা মনোজ ৰাভা। সেই মনোজ ৰাভাই ৰংজুলিৰ বেলপাৰা গাঁৱৰ এখন সাধাৰণ ঘৰৰ পৰা ওলাই গৈ এদিন আলফাৰ উপমুখ্য সেনাধ্যক্ষ পদত অধিষ্ঠিত হৈ সকলোৰে মাজত পৰিচিত হৈ পৰিছিল দৃষ্টি ৰাজখোৱা নামেৰে। মনোজ ৰাভা ওৰফে দৃষ্টি ৰাজখোৱা এতিয়া মুকলি আকাশৰ তলত। দৃষ্টি ৰাজখোৱাৰ সংগ্ৰামী জীৱনক আধাৰ কৰি এইবাৰ নিৰ্মাণ হ'বলৈ আগবাঢ়িছে এখন বলিউডী বায়'পিক। एक पूरे दुनिया में दिखाएंगे। सबसे पहले आप लोगों का
সেয়েহে মনোজ রাভা ওরফে দৃষ্টি রাজখোৱাক সাক্ষাৎ কৰিবলৈ মুম্বাইৰ পৰা ৰংজুলি পালেহি প্ৰযোজক শৈলেন্দ্ৰ প্ৰতাপ সিং আৰু জগজিৎ সিং ভালিয়া। जब तक आपकी पेन पूरे भारत को नहीं पता लगेगी या इंटरनेशनली नहीं पता लगेगी व्हाई उल्फा इज एंड व्हाट द पेन बिहाइंड उल्फा इज देन नोबडी विल कम टू नो व्हाट इज द रियलिटी। तो आज तक बहुत सारी नॉर्थ ईस्ट की पिक्चरें बनी हैं लेकिन वो उतना स्कोप नहीं मिला उनको या उतना फुटेज नहीं मिला, लेकिन आई थिंक सो कि ये एक ऐसी रियलिटी की पिक्चर हम बनाएंगे जिसमें नॉर्थ ईस्ट को सब लोग अपना समझने लगे। रंगजुलीत उपस्थित हॉल परिचालक विशाल त्यागी कि मेरे को दृष्टि जी का एक वीक का उन्होंने एक मेरे को डॉक्यूमेंट्री भेजी थी कि जो मैंने डॉक्यूमेंट्री देखने के बाद मैं खुद इतना एक्साइटेड हो गया था कि मैंने वाले जी पहले ये काम करते हैं बाकी काम हम बाद में देखेंगे। तो हमने दो तीन चीज़ों के हमारे चीज़ों को उनको हॉल्ट पे डाल के मैंने बोला ये ज़्यादा एक्साइटेड है क्योंकि इसमें ऐसा है जो मुझे दिखा कि ये जो आप लोग की जो भी लड़ाई थी जो भी है ये पूरे आधे देश को नहीं पता है इसके बारे में, तो जो भी पूरे देश को जानी चाहिए और देश को क्या पूरा इंटरनेशनल প্ৰডিউচাৰ শৈলেন্দ্ৰ প্ৰতাপ সিং ডাঙৰীয়া, প্ৰডিউচাৰ জগজিৎ সিং ৱালিয়া, ডিৰেক্টৰ বিশাল ত্যাগী, তেওঁলোক তিনিওজনে সদূৰ বম্বে আৰু দিল্লীৰ পৰা আহিছে। তেওঁলোকে আমাক আশ্বস্ত কৰিছে যে অসমত অধিক 44 বছৰ যি সংগ্ৰাম ইতিহাস আৰু সেই ইতিহাস নিহিত হৈ থকা যি সংগ্ৰামী জনগণৰ চূড়ান্ত ত্যাগ বা বলিদান আৰু সেই সংগ্ৰামত নিহত হোৱা আমাৰ যি মৃতক অমৰ মৃতক তথা সন্মানীয় শ্বহীদ তেওঁলোকৰ জীৱন বৃত্তান্তক লৈ এখন সুন্দৰ ছবি আমাক উপহাৰ হিচাপে দিব। মনোজ ৰাভাৰ নেতৃত্বত গোৱালপাৰা জিলাৰ একালৰ সতীৰ্থসকলে তিনিওকে আদৰণি জনাই লগতে এক আলোচনাতো মিলিত হয়। ৰংজুলীৰ সন্তান দৃষ্টি ৰাজখোৱা ওৰফে মনোজ ৰাভাৰ সংগ্ৰাম আৰু ত্যাগৰ বিষয়ে জানিব পাৰি ছবি নিৰ্মাণৰ সিদ্ধান্ত গ্ৰহণ কৰে প্ৰযোজক আৰু পৰিচালকে। আলফাৰ সংগ্ৰাম ভাৰতবাসীৰ সন্মুখত ছবিৰ জৰিয়তে উপস্থাপন কৰাৰো চেষ্টা কৰিব বুলি তেওঁলোকে জানিবলৈ দিয়ে। फिल्म बनाने जा रहे हैं, फिल्म जो अंतर्राष्ट्रीय होगा और उसमें हम लोग आपका त्याग, आप लोगों का त्याग, दी महाराज जी का त्याग जो है सारा चीज़ को दिखाते हुए असम की जो धरती का जो वीरता है, असम के जो धरती का जो चीज़ें हैं उसको हम लोग एक पूरे दुनिया में दिखाएंगे। रावण, एक था टाइगर आदिर दरे सुपारहिट छबिर राइजक उपहार दिया परिचालक विशाल त्यागीर एक छबिखनर शूटिंग 2024र शेषर फाले आरम्भ हब बुली जानिब परा गैछे, जत अभिनय करिब बहुकेगराकी सिनाकी मुखर अभिनेता अभिनेत्री। एक सूत्रर खबर अनुसरि आल्फा नेता दृष्टि राजखोवार चरित्रत अभिनय करिब विशिष्ट अभिनेता रणदीप हुडाई। दूधनर परा अरूप नाथ, रिपोर्ट न्यूज 18 অসম নর্থ ইস্ট। যি সন্তানক জন্ম দিছিলো সেই সন্তানকে ধ্বংস কৰিবলৈ গৈছো। বিহারৰ ৰাজনীতিত এতিয়া ভূমিকম্প আৰু সুনামি। লোকসভা নিৰ্বাচনৰ পূৰ্বেই বিহারত এতিয়া বৃহৎ ৰাজনৈতিক পথ পৰিৱৰ্তন। আৰজেডি এৰি বিজেপিৰে মিত্ৰতা কৰি পুনৰ চৰকাৰ গঠনৰ কুচকাৱাজ আৰম্ভ কৰিছে মুখ্যমন্ত্ৰী নীতিশ কুমাৰে। যিকোনো মুহূৰ্তত পদত্যাগ কৰিব পাৰে বিহারৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। বিৰোধী ঐক্য এৰি পুনৰ NDA-ত চামিল হোৱাৰ পূৰ্ণ সম্ভাৱনা নীতিশ কুমাৰৰ। গণৰাজ্য দিৱসৰ কাৰ্যসূচীৰ এক প্ৰকাৰ স্পষ্ট হৈ পৰিছে বিহারৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰ আৰু তেজস্বী যাদৱৰ মাজত সৃষ্টি হোৱা সংঘাত, কিয়নো বিহারৰ ৰাজভৱনত অনুষ্ঠিত গণৰাজ্য দিৱসৰ কাৰ্যসূচীত অকলেই উপস্থিত হৈছিল মুখ্যমন্ত্ৰী নীতিশ কুমাৰ। ইপিনে আজি পাটনাত অনুষ্ঠিত হ'ব বিহাৰ বিজেপিৰ বৈঠক। বৈঠকত উপস্থিত থাকিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। সমান্তৰালকৈ 28 জানুৱাৰী দেওবাৰে পুৱা 10 বজাত JDUৰ সকলো বিধায়কৰে বৈঠক কৰা
আহ্বান করেছে মুখ্যমন্ত্রী নীতিশ কুমারে। আনহাতে নীতিশর নতুন অঙ্কর পিছতে উপ মুখ্যমন্ত্রী তেজস্বী যাদবে আহ্বান করেছে জরুরি বৈঠকর। শীঘ্রেই আর জে ডি আর জে ডি ইউ সরকারের পতন ঘটায় দেওবারে বিজেপির সমর্থনত পুনের নীতিশ কুমারে মুখ্যমন্ত্রী রূপে শপথ লওয়ার সম্ভাবনা, লগতে নতুন উপ মুখ্যমন্ত্রী রূপে শপথ লওয়ার সম্ভাবনা আছে বিজেপি নেতা সুশীল কুমার মোদীর। এনেদরে গরম হয়ে উঠিছে বিহারের রাজনীতি, লগতে দেশের রাজনীতি। দিল্লি আর বিহার এই মুহূর্তত বিহারের রাজনীতির গরম হয়ে উঠা পরিলক্ষিত হয়েছে। এখন পিছত আনখন বৈঠক অনুষ্ঠিত হয়েছে দিল্লিত, সমান্তরালক পাটনাত। ঘনে ঘনে লালু প্রসাদ যাদবর বাসগৃহত বৈঠকত মিলিত হয়েছে আর জে ডির বিধায়ক নেতাসক, সমান্তরালক জে ডিউর বিধায়কসলক আজি নীতিশ কুমারে এক জরুরি বৈঠকের আহ্বান জানাইছে। আর তার মাজতে আছে আজি বিজেপির গুরুত্বপূর্ণ বৈঠক। বিজেপির বিহার বিজেপির এই বৈঠকত উপস্থিত থাকিব কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ। 2013 বর্ষের পাঁচবারক ইতিমধ্যে পক্ষ সলাই অভিলেখ রচনা করে থাকে নীতিশ কুমারে। নীতিশ কুমার হল বিহারের সর্বাধিক সময়ের মুখ্যমন্ত্রীর আসনত অধিষ্ঠিত হওয়া মুখ্যমন্ত্রী। গতি তেনেস্থলত নীতিশ কুমারক ল ইন্ডিয়া জোটবন্ধন গঠন করা হয়েছিল। নীতিশ কুমারে গুরুত্ব যথেষ্ট বহন করেছিল এই ইন্ডিয়া জোটবন্ধনত। নীতিশ কুমারের নেতৃত্বত ইন্ডিয়া জোটবন্ধন গঠন করা হয়েছিল আর সেই জোটবন্ধনত এটা বৃহৎ ফাঁট মেলিবলে ওলাইছে। গুরুত্বপূর্ণ পদ দিয়া হওয়া নাই নীতিশ কুমারক, তাকে ক্ষুণ্ণ হয়ে আছিল নীতিশ কুমার। আর সেইভাবে রাহুল গান্ধীর ন্যায় যাত্রাত সহযোগ নকরার কথাও উল্লেখ করেছিল। আর তারপিছতে কর্পূরী ঠাকুরক ভারতরত্ন ঘোষণা করার পাছতে বিহারের রাজনীতির বৃহৎ প্রদ পরিবর্তন ঘটা পরিলক্ষিত হল। দেওবারে অর্থাৎ কাইলৈ এন ডি এর সঙ্গ লৈ পুনের বিহারের মুখ্যমন্ত্রীর পদত অধিষ্ঠিত হওয়ার সম্ভাবনা নীতিশ কুমার। राजनीतिक परिस्थिति पैदा हो रही है, स्थिति पर हम निगाह रखे हुए और हमारा केंद्रीय नेतृत्व जो है इन चीजों के बारे में निर्णय लेता है। इसमें राज्य इकाई की कोई भूमिका नहीं है। वो लगातार मीडिया के अंदर जिस तरह की बातें आ रही है सारी चीजों पर हमारी निगाह बनी हुई है और उचित समय पर पार्टी अगर कोई आवश्यकता पड़ेगी तो उचित निर्णय लेगी। मंत्री नीतीश कुमार क्या रहेंगे सर, या कुछ जो बातें हो रही थी? देखिए वो मुझे नहीं मालूम है कि नीतीश कुमार यहाँ रहेंगे वहाँ रहेंगे कहाँ रहेंगे। मैंने आज दिल्ली में भी कहा था कि राजनीति में कोई दरवाजा परमानेंट बंद नहीं होता, आवश्यकता के अनुसार दरवाजा खुलता रहता है बंद होता रहता है। अगर आवश्यकता पड़ेगी तो दरवाजा खुल जाएगा, अगर आवश्यकता नहीं पड़ेगी तो दरवाजा बंद रहेगा। तीसरी है तो समय आने पर सारी जानकारी मिलेगी, इसलिए मुझे बहुत ज़्यादा जानकारी नहीं है। मैं अभी सीधे दिल्ली से आ रहा हूँ तो पटना के अंदर जो भी कुछ हो रहा है उसकी जानकारी मुझे दिल्ली के माध्यम से, तो मुझे लगता है कि थोड़ा और इंतजार करना चाहिए। क्या परिस्थिति बनती है, बीजेपी क्या निर्णय लेती है उस बदली हुई परिस्थिति में, वो समय आने पर उसकी आपको जानकारी दे दी जाएगी। मोदी जी, क्या अब दरवाजा खुलने का समय आ चुका है? मुझे पता नहीं समय आ चुका कि नहीं आ चुका, लेकिन मैंने इतना ही कहा कि राजनीति में कोई दरवाजा परमानेंट बंद नहीं होता, आवश्यकता अनुसार दरवाजा खुलता रहता है और बंद होता रहता है। तो क्या स्थिति बनती है, क्या स्थिति बनेगी, वो समय बताएगा। तो मुझे लगता है कि थोड़ा और इंतजार करना चाहिए सारी चीजों का। ये कोई सुवाद नहीं है, हमें उम्मीद है कि नीतीश जी एनडीए में नहीं जाएंगे, नीतीश जी इंडिया गठबंधन को मजबूत करेंगे। क्या कहूं, मैं तो यही रह करके देख रहा हूं कि तिल का ताड़ कैसे बनाया जा रहा है, ये भी देख रहा हूं। इंसान के होते हुए इंसान का ये हश्र देखा नहीं जाता मगर देख रहा हूं। तो ये सारी चीजें चलती रहती हैं। आप मैं समझता हूं माननीय मुख्यमंत्री जी उप मुख्यमंत्री जी की अब तक की जो बॉडी केमिस्ट्री है और जो कार्यशैली रही है, इतना गरिमामयी आचरण रहा है उप मुख्यमंत्री जी का, ये बिहार के जर्रे जर्रे में जाहिर है। तो मैं समझता हूं इस तरह की चीजें जो चल रही हैं मीडिया में ना, वो निराधार ही दिखती हैं। देखिए जब आपदा का आपको भास हो तो आपात बैठक ही करेंगे। आपदा का भास तो बीजेपी को हो रहा है,
इसलिए आप देखेंगे कि राम मंदिर की प्राण प्रतिष्ठा को पूरी एक स्पेक्टिकल के रूप में करने के बावजूद कहीं न कहीं उनको संदेश गया है कि बिहार का जो प्रगतिशील बहुजन समाज है वो अभी भी बीजेपी पर भरोसा करने को तैयार नहीं है। शायद उसी भरोसे के सूचकांक को थोड़ा बढ़ाने के लिए ये आपात बैठक नाम की चीज बुलाई गई हो। और बिहार राजनीतिर शेहतिया आपडेट आम लम यह मुहूर्त आम पुनपटिया सम्प्रचार बिहार पटनार संयुक्त आमार सतीर्थ सांबादिक रवि नारायण सहित रवि क्या चल रहा है अभी आज बहुत सारा डेवलपमेंट है बीजेपी का भी बहुत अहम बैठक होने जा रहा है बिहार बीजेपी का तो नया सरकार बनाने के लिए क्या तैयारियां चल रहा है अभी देखिए बिहार के सियासत में आज का दिन जो है वो बेहद महत्वपूर्ण है। एक तरफ जहां बीजेपी जो है वो बैठक कर रही है कार्य समिति की उसकी बैठक है तहां पे तमाम जो गतिविधियां हैं उसको लगा करके अंतिम मुहर जो है वो बीजेपी लगाने वाली है। उससे ज्यादा जो अहम है वो राष्ट्रीय जनता दल के खेमे में जो है वो सक्रियता सबसे ज्यादा बढ़ी हुई है। आपको बता दूं कि आज अभी मैं जहां पे खड़ा हूं लालू प्रसाद यादव का यहां पे आवास है और यहां पे जो तेजस्वी यादव हैं वो बैठक करने वाले हैं। लगभग दोपहर के 1 बजे विधायक दल की बैठक उन्होंने बुलाई है और तमाम जो विधायक हैं वो वहां पे जुटेंगे और उसके बाद उस विधायक दल की बैठक में ये रणनीतियां जो हैं वो बनाई जाएगी। जानकारी ये मिल रही है अभी की सबसे बड़ी कि हो सकता है कि राष्ट्रीय जनता दल की जो बैठक है उस बैठक के बाद तेजस्वी यादव जो हैं वो राजभवन जाएं और सरकार बनाने का जो दावा है वो भी पेश कर सकते हैं। तो आपको बताऊं कि कोशिश इस बात की राष्ट्रीय जनता दल की है कि जो आंकड़े हैं उस आंकड़ों को कैसे हासिल किया जाए और सरकार कैसे बनाई जाए। एक तरफ जहां बीजेपी और जदयू मिल करके इन जो सरकार बनाने की बात कर रही है वहीं पर राष्ट्रीय जनता दल की भी कोशिश है कि किसी भी तरह से वो आंकड़े हासिल किए जाए दावा किया जाए और सरकार जो है वो बनाई जाए। आठ सबसे बड़ी बात है हाँ जी 8 विधायकों का समर्थन होना होगा ये नंबर मैजिक नंबर पहुंचने के लिए तो कितना संभावना कितना है जी? बिल्कुल देखिए ये मैजिक नंबर जो है वो बहुत महत्वपूर्ण है और एक ढंग से कहेंगे बहुत मुश्किल भरा भी है क्योंकि अगर आप देखेंगे कि एक जो जीतनराम मांझी का कहा जा रहा है कि वहां से जीतनराम मांझी की जो पार्टी है उनके पास 4 विधायक हैं उनसे कोशिश की जा रही है कि उनको ऑफर दिया जाए उनके जो बेटे हिंदुस्तान अवामी मोर्चा जो है कोशिश की जा रही है कि उनको बेटे को डिप्टी सीएम का ऑफर दिया जाए लेकिन जीतनराम मांझी ने साफ तौर पर कल कहा है कि हमारे पास अगर ऑफर आता है तो हम लोग एनडीए के साथ ही रहेंगे आरजेडी के साथ नहीं जाएंगे। तो आरजेडी के लिए बहुत मुश्किल है यहाँ पे सरकार बनाना लेकिन लालू प्रसाद यादव चूंकि राजनीति के माहिर खिलाड़ी माने जाते हैं उनकी पूरी कोशिश है कि यह आंकड़ा हासिल किया जाए। लेकिन दूसरी तरफ की अगर बात करें तो एनडीए सरकार बनाती हुई दिखाई पड़ रही है और आज जब बीजेपी अपनी बैठक करेगी उसके बाद ये फैसला होगा। हो सकता है कि शाम तक जो है वो बड़ी एक तस्वीर निकल करके सामने आ जाए। जी रवि रविवार को ही ये नया सरकार बनने का क्या कितना संभावना होगा? जी रविवार को सरकार बनाने की बात इसलिए भी मजबूत है क्योंकि आपको बता दें कि नीतीश कुमार ने अपने विधायक दलों की जो बैठक है वो कल बुलाई है। कल 10 बजे जो मुख्यमंत्री आवास है एक अन्य मार्ग वहां पे उन्होंने बैठक बुलाई है और नीतीश कुमार की ये हमेशा से ये कोशिश रही है कि जो भी फैसले लेते हैं लोगों के बीच में कम से कम ये परसेप्शन बनाते हैं कि ये मेरा फैसला नहीं है बल्कि तमाम विधायकों की पार्टी का फैसला है। तो इसीलिए उन्होंने कल 10 बजे बैठक बुलाई है और माना जा रहा है कि 10 बजे विधायकों के साथ जब बैठक करेंगे उसके बाद राजभवन जाएंगे और राजभवन जाने के बाद इस्तीफा करने के बाद वो फिर से मतलब बिहार की राजनीति अभी बहुत उछल पुछल रहा है नीतीश कुमार की ये पक्ष बदलने की वजह से। बहुत बहुत शुक्रिया रवि इस वक्त आपको बहुत बहुत शुक्रिया ये तमाम जानकारी हमें देने के लिए।